小韩，你是真的把想象中的恶人下地狱拍出来了。最新更新比天堂还美丽，女主被送到地狱，地狱里的人们还没开始被审判就开始自相残杀，穿着校服的学生被送到教换地狱，因为他们都是校园暴力的施暴者，但仍然觉得自己没做错，甚至还互相推卸责任。最后的结果，3个人都被推向火海中接受一遍遍的炙烤。一对年轻的夫妇带着孩子，孩子被送进了天堂，而他们却下了地狱。他们叫嚷着说要找到孩子。 우리는 살인한 적도 없고 나쁜 짓 하나도 안 했어요. 事实却是4只健全的他们嘴上说着 어떻게든 살아보려고 버텨봤는데 어쩔 수 없었다고요. 于是2个成年人做出的决定是自殺去天堂，甚至带上了才几岁、尚不知生死概念的孩子。可孩子最后的念头却是 엄마, 아빠, 나 살고 싶어요. 난 아직 하고 싶은 게 많아요. 表面上看着是伟大无私的父母不忍孩子受苦，实际上就像阎罗王说的 착각들 하지. 내가 낳았다고 내 마음대로 해도 된다고. 자식은 부모의 소유물이 아니야. 쳐왔을 뿐 독립된 인격체야. 一群被打入新地狱的人类，个个都在大声喊冤。 저희는 죄가 없어요. 저 욕도 안 해본 사람이에요. 제가 얼마나 착하게 살았는데요. 他们确实没有拿着刀枪杀人，可是却在网络上一字一句造谣、侮辱、谩骂、诅咒，成为了那一片片引起雪崩的雪花。 얘 아직 믿으지 않냐? 그냥 방송 컨셉으로 인기 몰더니 완전 걸레였네. 얘는 무슨 죄냐? 이거 완전 살인 아니야? 낙태만 4번째라. 이런 애들이 TV에 나오고 말세다 말세. 응? 而打着正义名号的所谓记者，其实只是为了博取流量和眼球，侵犯他人隐私的偷窥狂。那么就用他们最喜欢的方式，让他们生不如死，成为键盘，做真正的键盘侠。还有看着老实大叔靠着一张嘴到处诈骗当老赖，害得无数家庭倾家荡产，甚至失去生命。最终的代价就是跋涉48公分。看到恶人们都在地狱里得到应有的痛苦惩罚，真让人解气。